อดีตจะหมดจด อนาคตจะสดใส ต้องแก้ไขที่ปัจจุบัน ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเนาะ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ก็ต๋อนบ่ายมาก็หมุนคืนมาเปิดวิทยุฟัง มาฟังรายก๋านสารธรรมยามบ่าย ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกับป้อออกศรัทธาในวันจันทร์ แล้วก็วันก๋านเนาะ 2 วัน ตั้งแต่บ่าย 3 โมงเป๋นต้นไปเนาะ ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ก็ท่ามกลางแดดฮ้อน แดดก็บ่ปอกก๋ามก่อนะ แต่ว่ามันฮ้อนเด้ ออกไปตางใดก็ตึงบ่พดบ่ผิวเนาะ เป๋นหมอกควันจ๊ะ วันนั้นไปเมืองลี้ก็เอี้ยนี่ ศรัทธา ไปเมืองลี้ ไปนอนเมืองลี้คืนนึ่งวันนั้นน่ะ ไปดอย พระธาตุดอยขุมเงินของครูบาโต เปิ้นมีงานสรงน้ำพระธาตุ แล้วก็งานสืบ บทสวดมนต์ตันเนาะ สวดมนต์ตัน ก็ไปก็ตังหมู่ดอย หมู่ห้วยก็มืดเอี้ยนะ มันก็เป๋นหมอกควันไปพ่อง หน้าแล้งเนาะ เวลาว่าฝนตก ฝนตกหัวปี๋นี่ก็จะดับปิดฮ้อนไปพ่อง ดับไฟป่าไปพ่อง ก็จะปลอดโปร่งพ่องอะเนาะ ศรัทธา บ่าเดี่ยวนี้เขาว่า กรมอุตุว่าตางภาคอีสานนี่จะโดนถล่มไปนะ โอ้ย เขาจะไปมาตางเฮาเนาะ อั้นแต่ก็บ่ใค่ได้เนาะ เป๋นฝนอย่างเดียวเนาะ เป๋นลุ่ม เป๋นข้าวตอกนี่มันเอาเด้อ เขาว่าข้าวตอกไว้ว่ะ พ่องก็ว่าลูกฝนนี่ว่าบ่เฮ็ดอะ ไปยกยอต่อฝ้ายมันจ๊ะ ข้าวตอกอะ เตวดาผุยข้าวตอก อันนี้มันใจ๋อะเนาะ เตวดาเปิ้นเกยผุยข้าวตอกตี้มันเดือดร้อนจาวบ้านจาวเมือง พ่องก็ว่าลูกฝนนี่ว่ะ มันเต้นละลายว่ะเนาะ ก็ว่ากั๋นไป ขอบคุณสถานีวิทยุเนาะ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15 ถึง 17 นาฬิกาเนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเนาะ FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นนักกั๋นหลายเนาะ คนเฒ่าคนแก่นะ คนหนุ่มคนก๋ำเปิ้นก็บ่เยียะก๋านอะ ซอเบ้หาเงินกั๋นไปเนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเนาะ FM 104.50 เมกะเฮิรตซ์นะ อันนี้ก็องค์ขะโหลงในเมืองก็ฟังกั๋นไปเนาะ แก้ฮ้อนไป หรือว่าฟังแล้วซ้ำจะฮ้อนจ๊ะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่อยู่วัดบุพาราม อำเภอแม่แจ่มปู้นเนาะ FM 106.25 เมกะเฮิรตซ์ ปี้น้องแม่แจ่มก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองของป้ออุดม พุทธวงศ์เนาะ อันนี้ก็คืนไปไก๋เนาะ แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เนาะ ปี้น้องลำปาง ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้ก็มาปบมาปะกั๋นตรงกับวันจันทร์ตี้ 27 วันนี้เนาะ ศรัทธาเนาะ วันนี้เป๋นวันตี้ 27 27 นี่ก็ใก้ตี้จะเส้งเดือนเนาะ เดือนมีนาคม เสี้ยงเดือนมีนาคมก็เข้าสู่เมษา เมษาก็จะฮ้อนเนาะ ต๋ามก็แต่ก่อนๆ นี่เมษานี่มันจะเป๋นเดือนฮ้อน แล้วก็ฝนตกหัวปี๋พฤษภาเนาะ แต่ก็มีนะ สมัยเป๋นละอ่อนนะ ปี๋ใหม่นี่ฝนตกซี้ๆ นี่เป๋นว่าม่วนกั๋นไปอะ มีเหมือนกั๋นเน่อศรัทธา บางเตื้อบางทีก็วันสงกรานต์ วันนั้นเดือนลอยกระทงอะ ฝนอ่อยก็มีว่ะเนาะ ฝนนี่มันจะหายามเนาะ มันใค่ตกมันก็ตกนั่นเนาะ ก็เป๋นธรรมดาเน่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มาเข้ารายก๋านก็หยิบยกเอาอันนี้มาก่อน หยิบยกเอาเกี่ยวกับคนเฮาตี้เปิ้นชราหรือว่าสูงวัยมาแล้ว เป๋นจาใด เปิ้นว่านึ่ง ทุกชีวิตทุกคนเริ่มมาจากศูนย์นะศรัทธา เริ่มต้นมาจากศูนย์ ดำเนินไปในทิศทางใด อยากดีมีจน หรือว่ารุ่งเรือง หรือว่ารุ่งริ่งเนี่ย สุดท้ายก็จบลงโดยเลขศูนย์ นี่ข้อนึ่งนะศรัทธา ต่อไปเป๋นข้อตี้สอง ยามแก่ชราเวลาเหลือน้อย อย่าคาดหวังร่ำรวยเงินทอง แปลว่าหลังความต๋ายสมบัติพัสถานอะหยังมีสิ่งใดเป๋นของฮัก อย่าไปหลงผิด กึ๊ดว่าเป๋นของตั๋วเอง นี่ แล้วก็ข้อตี้สาม ศรัทธา ฮู้จักเปียงปอย่อมเกิดสุข ชีวิตวัยชราต้องสงบสุข ยอมฮับต๋ามสภาพตี้แต๊จริง นี่ เยียะเนาะศรัทธา ยอมฮับเต๊อะ ตุ๊ลุงก็ยอมฮับอะ ข้อตี้สี่ มักใหญ่ใฝ่สูง ก่อศึกชิง แย่งชิง ชีวิตนั้น นะ ชีวิตคนนั้นแสนสั้น มัน นะ ชีวิตคนนั้นแสนสั้น ดังความฝัน นี่ ข้อตี้สี่ มีหลายเหมือนกั๋นเน่อลุงเน่อ อ่านผ่านไปนะ ฟังไปเน่อลุงเน่อ ดวงชะต๋า แบบเปิ้นว่า ดวงตะวัน ดวงจันทร์ กาลเวลา และก็กระแสน้ำหมุนเวียนผันแปรไปตลอดกาล เคหสถานบ้านจองหอเฮือน ไร่นาตี้ดิน ตี้นาตี้เลิกสวน สวนไฮ่สวนนาหยัง สลับสับเปลี่ยนเจ้าของ ถือครองบ่ได้เพียงชั่วคราวเต้านั้นเอง นี่ สมบัติผลัดกั๋นชมเน่อลุงเน่อ ข้อตี้หก สายใยฮัก สายใยฮัก ความฮัก ความฮัก ความเอื้ออาทรตี้มีต่อกั๋น เงินทองมากมายเพียงใดก็นำไปบ่ได้ หื้อฮักกั๋นแปงกั๋นนะลุงเน่อ มันผ่อก้อยดูแลคนข้างเคียงเนาะ กู้จีวิตเฮาเฒ่าแก่มาแล้วก็ต้องผ่อก้อยกั๋น ข้อตี้เจ็ด จื่อเสียงดีงามหรือเลวร้าย ต่างสะดุดหยุดลง เมื่อชีวิตปิดฉากลงตี้ปลายทาง แต๊กั๋นเนาะ คนตี้เปิ้น เรียกว่าคนตี้เปิ้นนั้น เปิ้นบ่ดัง ต๋ายก็คือบ่ดัง คนตี้เปิ้นดัง ต๋ายแล้วดังเนาะ โอ้ อย่างข่าวตะวาวันซืนน่าสลดหดหู่ใจ๋เนาะ ครูบาอาจ๋ารย์มหาเถระ ตางเมืองป้าวเปิ้นไปประสบอุบัติเหตุเรื่องรถ โอ้ ต๋ายยกรถกั๋นนะ โอ้ เสียดาย อันอีดูแต๊ๆ ศรัทธา เนี่ยเนาะ ศรัทธาเนาะ ข้อแปด ยศถาบรรดาศักดิ์ อำนาจวาสนา บุญบารมี บ่มีใผยึดครองได้ตลอดกาล สุดท้าย รวยก็จบ จ๋นก็จบ เนี่ย ศรัทธา ข้อตี้เก้า ฤดูกาลอีกทั้งน้ำขึ้นน้ำลงนี่นะ หมุนเวียนเปลี่ยนผันบ่จบสิ้น ทุกๆ ครัวเรือน ต่างก็มีปัญหาตี้แตกต่างกั๋นไป นี่ ต้องยอมฮับ อย่าตุ๊กข์ระทมขมขื่น ผูกเจ็บ ผูกใจ๋ ผูกเจ็บฝังใจ๋ นี่ ข้อตี้ 10 นะลุงเนาะ ลูกหลานต่างมีบุญวาสนาของตน อย่าไปควบคุมบังคับเขา อย่าไปควบคุมเหมือนใส่กรง ยามแก่มีสุขภาพดี บ่เจ็บบ่ป่วยนี่ก็ปอใจ๋แล้ว นี่ ข้อตี้ 11 เน่อ หลวงเน่อ ควรผ่อนคลายก๋านขับเคี่ยว ลดละแย่งชิง ทะนุถนอมฮักษากายใจ๋ เปื้อความสุขสมบูรณ์ในวัยชราดังใจ๋ปอง นี่ ญาติศรัทธาฟังไปเต๊อะนะ ฟังแก้ง่อมแก้เหงากั๋นไป